បារាជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់នាទីសំលេងរំដោះជាតិខ្មែរដល់ថ្ងៃនេះលោកសសវណ្ណអ្នកនាំពាក្យនៃចលនានឹងបន្តសម្ភាសន៍ជាមួយលោកវចនៈស្ដីពីថ្ងៃ7មករាឆ្នាំ1979ដែលជាថ្ងៃយួនចូលឈ្លានពានកម្ពុជាក្រោមរូបភាពរំដោះខ្មែរចេញពីរបបអាខ្មៅបាទសូមជាស្ដាប់ដូចតទៅជំរាបសួរប្រិយមិត្តអ្នកនិយមស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសសវណ្ណនៃនទីសំលេងរំដោះជាតិខ្មែរសូមជូនបទសម្ភាសន៍រវាងខ្ញុំបាទនិងលោកវចនៈក្រោមប្រធានបទថ្ងៃទី7មករាឆ្នាំ1979ភាគទី3ជាភាគបន្ត7មក1000នេះយើងខោស្អីចិនជាង10 1000លៀននោះ1000លៀនកាឡាស់នោះខ្វះអីជាជនចិនកណ្ដោនៅក្នុងស្រុកនៅអាកែវស្រុកទៀតអាកែវស្រុកនោះគេចាត់ទុកទឹកខ្មាំងអញ្ចឹងអាគុណហ្នឹងដើម្បីយកលុយទៅចិញ្ចឹមគេឲ្យគេសម្រាប់ចោលទៅគុណបាទនៅក្នុងរយៈពេលនោះខ្មែរក្រហមដែលនិយមខ្មែរដូចជាលោកសឡុតសអីជាដើមក៏គាត់ប្រហែលជាអាចដឹងខ្លួនថាគាត់អាចធ្វើអីបានព្រោះយួននៅថ្នាក់ក្រោមថ្នាក់ប្រណិប័តហ្នឹងក្រុមថ្នាក់ក្រោមហ្នឹងពួកឆ្លោពួកអីហ្នឹងកាន់កាប់ដោយយួនណែនអញ្ចឹងហើយតែក្នុងពេលហ្នឹងគាត់អាចចង់រើបំរាស់តាមវិធីណាដែរហើយចិនក៏អាចដឹងព័ត៌មានហ្នឹងមុនពេលដែរមុនពេលថ្ងៃ7មករានឹងដែរហេតុអីបានជាចិនអត់បញ្ជូនកម្លាំងមកជួយខាងប៉ុលពតឬមួយក៏មិនអាចធ្វើបានចិនដឹងហ្នឹងបានចិនយកស្ដេចសៀមទៅចេញទៅបាត់មុនមួយថ្ងៃយួនគេមកយកហើយយើងមិនទាន់ទុកអីហ្នឹងសែនហើយយួនហ្នឹងក៏គេមិនសម្លាប់ប៉ុលពតដែរគេវាយកកម្ពុជាហ្នឹងគេមិនដែលចង់សម្លាប់ឲ្យដាច់ពូជពួកខ្មែរក៏ហោគេទុកឲ្យខ្មែរក្រហមមានផ្លូវមួយរត់អានឹងគេហៅយុទ្ធសាស្ត្រវាយផ្លូវបិទវាយបីផ្លូវទុកមួយផ្លូវឲ្យសត្រូវរត់ក៏តែរត់ទៅចូលនឹងពាក់គេនៅថ្ងៃក្រោយបើមិនធ្វើអញ្ចឹងអាការរំដោះនឹងវាចប់តាមថ្ងៃ7មករាហ្នឹងគឺបានន័យថាវាបានសន្តិភាពពិតប្រាកដដែរបាទពិតប្រាកដដែរបាទដូច្នេះគេទុកឲ្យពួកនឹងរត់ទៅដើម្បីមករំខានគេថាខ្មែរក្រហមនៅរស់ហើយដូច្នេះវាអាចបន្តកັບក5ឲ្យបានទៀតសម្រាប់ខ្មែរតាមរយៈអាលេសខ្មែរក្រហមនៅគេទុកទេអានឹងជាយុទ្ធសាស្ត្រគេទុកអាយុទ្ធសាស្ត្រនឹងមានសរសេរនៅក្នុង3កប់ច្បាស់បាទមានលេខវាច្បាស់ទៀតខ្ញុំបានមកយើងឃើញយុទ្ធសាស្ត្រហ្នឹងក្រោយមកដូចមានប្រើម្ដងទៀតនៅពេលដែលក្រោយកិច្ចព្រមព្រៀងសន្តិភាពប៉ារីសឆ្នាំ91ហ្នឹងនៅពេលដែលចលនាតស៊ូត្រីភាគីចូលទៅជាមួយនឹងរដ្ឋាភិបាលក្រុងភ្នំពេញដើម្បីធ្វើការបោះឆ្នោតហ្នឹងយើងឃើញដូចជាលោកហ៊ុនសែនហ្នឹងក៏កំចាត់លោកខៀវសំផនភាគីខាងខ្មែរក្រហមចេញដើម្បីរក្សាទុកទាហាននិងអាវុធមួយចំនួនបាទអានឹងហើយដែលគាត់ថាឈ្នះឈ្នះមកគាត់អានឹងហើយបាទយុទ្ធសាស្ត្រនេះគឺយុទ្ធសាស្ត្រឈ្នះឈ្នះហើយយើងយល់យើងតាមពិតមិនមែនហ៊ុនសែនយើងបកកើតទេអានឹងយុទ្ធសាស្ត្រនឹងមានផកស្ដង់ពីតាំងពីចិនអនសាំកុកមកមុនមក100ឆ្នាំមុនយេស៊ូវបាទហើយនឹងចិនគេប្រើជោគជ័យហ្នឹងអាការពិតយើងមិនអាចចេញមកតែគេទុកខ្លួនឯងរត់យើងរត់ហើយយើងដើម្បីជីវិតក៏តែយើងមិនខ្វល់ហើយថ្ងៃក្រោយថារត់ទៅចូលគ្នាគេព្រោះវាយល់ថាបើទុកផ្លូវទាំងអស់ចាញ់ទៅវិញទេព្រោះគេធ្វើឲ្យគេខឹងគឺបានហេតុផលដើម្បីរំលោភឆ្លៀនពៀនទឹកដីឃើញទេកន្លែងហ្នឹងស្អាតណាស់កន្លែងហ្នឹងខ្មែរយើងជួយចិត្តមើលអ្វីដែលឃើញតាំងភ្នែកគាត់មិនយល់ពីយុទ្ធសាស្ត្របាទនេះដូចយើងមើលរបបប្រល័យពូជសាសន៍ហើយចែក79ជោគខ្មែរយើងមើលភ្នែកព្រោះពួកហ្នឹងជាយុទ្ធសាស្ត្រវាពិបាកបន្តប្រជាពលរដ្ឋខ្មែរយើងណាដូចលោកធ្លាប់និយាយថាខ្មែរយើងពីការវប្បធម៌តាំងពីក្រោយថ្ងៃ17មេសាឆ្នាំ75មកម្លេះអញ្ចឹងបញ្ញវន្តនិងកពីយុទ្ធសាស្ត្រអ្នកបកកែបកកែអីត្រូវបានសម្លាប់ស្ទើរតែអស់បាទហើយខ្មែរចំនួនក្រោយសម័យនិស្សិតបញ្ញវន្តឬហ៊ាននិយាយដល់សាស្ត្រាចារ្យបណ្ឌិតអ្នកវិភាគផ្នែកនយោបាយនិងទៅទៀតដូចជាមានអ្នកមួយចំនួនជួយបិទបាំងរបបសពថ្ងៃហ្នឹងឬរបបខ្មែរក្រហមហ្នឹងទៅវិញទេដូចថាប្រជាពលរដ្ឋចង់យល់ច្បាស់ជាងពួកគាត់ទៅផងបាទហើយខ្មែរយើងចាញ់អត់រួចដោយសារយើងអត់យល់ពីមូលហេតុពិតប្រាកដហេតុអីបានជាខ្មែរយើងធ្លាក់មកដល់ស្ថានភាពបច្ចុប្បន្នស្ទើរតែរលត់រលាយជាតិដល់ពេលឥឡូវហ្នឹងយើងនៅតែអត់ទាន់យល់ទៀតយើងបែកបាក់គ្នាជាក្រុមជាក្រុមមិនថាខ្មែរក្នុងស្រុកឯងសម័យខ្មែរក្រៅស្រុកបច្ចុប្បន្នហ្នឹងយើងមើលឃើញថាធ្វើការរួបរួមគ្នាអត់បានមិនដឹងថាជាមូលហេតុអីប៉ុន្តែប្រកាសហើយ7មករាហ្នឹងជាប្រភពនៃដំណោះ
อดอายอดอ้อยอดอ้อยทำไมนั่งไอ้กระเพียบคนนี้รูปรวมบ้านผู้พูดยุ่นดังท่าเทอมเปิลมากราจังเต๋ออเรียซาตุกกามดึกกุนเปิลมากราจังเต๋อไปใบบางบ่าแล้วยังเคยเธอสต๊อปอนุสาวรีย์ขมายเวียดนามนั่งโจรมาช่วยสังกรูขมายนั่งดักสเตอร์กรบหายแต่เฮ้ยเฮ้ยโลกฮอนซานเฮียนมาเจนอ่างเฮ้ยนั่งดักตุ่มเนียดักประดาซาขมายเยอะได้เหมือนดังคนผมเปิลแม่กระร้านนั่งเอาโจรนรกดอกกาลสับผมบนจวนตะเตียนอ่ะบ่าบ่ายังมือบ่ายังกึศตะเตียนนั่งยังต้องยีประแทนที่อะไรนั่งใบปะดอกเจ้าไหนคอไทยยึดบ่าเจนเบอร์ยิงเบอร์สตามนี่ตรึกสตาอินติกนะสูทาเบอร์ยิงเธอเอาไว้มุ้ยยิงรุงจ้ำพอประยาวนะดมหน้านะคือบอกไอ้บางทีเนี่ยบอกสตูตะน้อยน้ำไม้บานไตรมันจังดมหน้านะบางมุ้ยไอ้ใส่สีห้าไอ้จอไปนั่งหลงงงไปได้ไหมนะคือจังตัวเช็คสูทาแบบกาปลายปุ๊บซักทำไมนั่งบานพอเตือนอย่างนั้นคนสายไอ้นั่งปุ๊กกรมเปิลมากระที่เจ้าทาปอลปอลนั่งปลายปุ๊กซ่าตัวทาปอลปอลนั่งตัวพอลไอ้ปีกาปลายมาหล่อไงนั่งแน่นั่งโจรยุทธศาสตร์ที่แรกยุ่นกิดดังกิดเทื่อๆนั่งกิดดังทาอันเจ้าชูนเจ้าชูนเจ้าหุ่นปุ๊กนุ่งกาจ่าเตอร์อากองเพียงเท่าเองจังจังเตอร์ผูกไม้มีกลุ่มนุ่มจมูกนั่งขมายกลุ่นไอ้นั่งเสียไปบินเบียนจังแม่นสังกุมยืนบินจังแม่นเนี่ยมูลทุนจีจวนคือบางเนี่ยขอยกที่มาคือชนูคือบางที่ไอ้เหมือนเมียนกลมนุ่มมันจับยังไงกับไทยบางเส้นที่กลมนุ่มนั่งเมียนหายบอกที่อันลูกได้ยังอันไอ้สำนับนี่ค่ะอันไอ้สำนับนี่นักฆ่ากว่ากลมนุ่มนั่งยังดอกเสียในขนมจีบดูทีย้อนตั้งหายตะบอกกับเพลิงเอาเมาบางมันสำนับจังโดยมาขู่ซามุ้ยชลุกเนี่ยเนี่ยได้นั่งพักเสียคือบางคนโกไปยิงแต่หอยกระบัดเอาไปปนน้ำจั่วไปได้สำหรับยิงไปแข่งไอ้เต้เนี่ยเนียงมันบงได้เตะท่าคอมเมนต์กับเต้ปุ่นนั่งเบิดตุกจีบอันในรู้เกณฑ์นั่งไอ้จะแจ๊กเงียบมันนั่งยุ่นเนี่ยดังท่านแจ้งเนี่ยดังท่าขมายนั่งมีกับนมโดยเฉพาะเอายิงเนี่ยกรอเนี่ยตุนซอยเนี่ยหลงงงเลยตามมือท่านเถอการจวนเธอเสือไอ้ปุ่นขังเห็นรนนอเธอบ้าไอ้เนี่ยรถโจ้เต้ถึงเห็นปุ่นนั่งเอาการอบบ้านนั้นวิจารณ์ตรุษใดมวยได้ทลอบเกย์นิยายธรรมนองเวียโยปฏิมวยตระเวกับติกราชนาสมปองปฏิหนังสันธรรมระยะปกติวันนะหรือก็อำเภอปกลุยโดยปัจจุบันหนังสันเอาเนี่ยกรอสอมเนี่ยเมียนหรือก็จนสิวรสอบมันเตรเรชกาเองจังปัญญายังเคยกากับสำลับขณีระเวียงขณีหนังขณีนั้นเวียอัดเมียนบานพอประโยชน์ดอกขมายปฏิปกติเนี่ยนะเพื่อกี่ครั้งนะจังหรือก็ชนะก็ขมายตรตะขาดได้ยังเติดดอกเสียขึ้นเนี่ยนั่งวิธีนั่งยังมีปัญญาบอลยังมีดอกเสียปัญญาสังคมนั่งตัวการนั่งวิบีคอกแมนการกบเพื่อนปสังคมเรียนยุบนั่งวิบปกอรวยเปียเรียวาสายอย่างแมนปุ่มมังเตยนั่งจิปุสักได้พุงเนี่ยปัญญาบอลน่าได้เกมีนจัดสมนึกลืมปลาจองเตียนสองเซนุโยเตสนับเจ้าตั้งแต่น้าปุ่มนั่งจิปเซจองเจนปีกรมนี้กอดบานที่เซนุโยสนับเจ้าเลยจำนายปุ่มกรมนี้เว้นเซนุเปล่าเนี่ยรถโจ๊กไทยออกมีงอไปมวยยังเคยเนี่ยไกลนั่งไอ้ทำไมยิ่งเนื้อกับนึกสักได้พูดนึกว่าทางสบายยิ่งเชื่อมจ้าภายในมันจ้าในจิตวิทย์เลยยิ่งออกเสียจองสบายยิ่งโยยิ่งเติร์ดเปลี่ยนอีกครั้งก็ยิ่งกอดเขาได้ยิ่งเติร์ดจะเติร์ดตามนั่งกับนึกไปเขาอย่างเช่นแต่เลยยิ่งดังให้ยิ่งเรียนทำไมจำนวนกลายนั่งอ่อยยุลไอ้ไปช่างนั่งอาบัตรต่อเสียเก็บคุ้มนั่งกลายเติร์ดได้ไอ้ยิ่งยี่มาก็ลองมานี่เหมือนแม่นจองยี่ท่าปวดออยที่เขาให้ปลดปลดนั่งมันเป็นละอ้อที่ปลดตะปึงยุ่นบัดเธอไม่เอาชนะแต่ดามันนะเนี่ยอ่านนั่งปึงบอดสิในขนมเมรียนประวัติศาสตร์ยื่นเหมือนตึบแต่เมียนอะไรเมียนปิยุบยื่นปึงยุ่นปึงเสียนปึงยุ่นยื่นสนักมุนมุนบัดปึงยุ่นปึงเสียนปึงยุ่นตั้งปีจะนอนเจียจิตาที่ปีเมาก่อเจียจิตาที่ปีเมาเตยยังออกมาโคตรติ๊กอ๋อตึบได้ลิติ๊กอ๋อโลจงข่อยปึงบารังในเมาว่าสมัยนโรดอมก็โกนบอกตัวบ้านอองดวงนโรดอมเมาปึ้งมาเมาเห็นไหมปู่ยิงสายออกมันดังครูนั้นงอมันขณะท่าปู่อันนี้ปู่ประจำประเทศปู่สมัยซอสนี่เบียกเกราะได้ความท้ายเบียกเกราะของปีปัวกรมนิจจันยุนนกคือท่าซีจังมั้งปู่มาเมาปู่บริกังนี้มาสัญญีเธอก็เวียนนี้นะกำลังเวียนเรื่อง
มนุษย์ทอคละมันนะแต่ออกได้เรียมันเอาสมาชิกเรียกมแต่บางยี่เวกเนี้ยไปยืนเช่นยืนต่อมาไปสนับอยู่จำนายปุจันยวนออกได้แต่ยืนเช่นวิโยยังอากอถึงถนอมงอปนอมไกลนั่งไกลเขาเขาอย่างไรนั่งจังมันให้ยืนปั๊มบ้าอายุทับปึงนั่งเอาชุบเธอไม่ลุกจังกระมาขมายนั่งเอาปึงบ่อเตะติเอาชุบมองที่ไปเซฟไปยืนมีหนักไปตรงตีนซ้อนไปตรงปารีอ่านึงเธอครูยิงมาเอาอย่างเธอปัตย์เอาไอ้ปุ๊อ่อนนั่งแต่ปุ๊ได้ยิงคลอปปึงแบบจีจอนคลอปถือบาดยิงเนี่ยอีจอหันเลยค้าโยนโปรมวยทีนี้เวียนมีตำหนักของมวยทีนี้ฮะเวียนโยนโปรมวยมาเทือกไปตรงเพียงนึงผมแต่ทำไมยิงในโรงจำทางต้องออกใจบ่อที่อ่านอุบัติเอาไอ้บาดยิงอ่านอุบัติการบาดยิงตัวพ่อครับอ๋อเตี้ยนั่งแกเอายิงสัญญายิงอ่านอุบัติครูยิงดำใบอ่านอุบัติหนึ่งต่อยิงแจ๊ยิงดังยิงยุลเธอกาใช่ดังเธอรบดอกรุ่นจนปีปีกาวัปปะทอนอ่อยรุ่ยมันเหม็นจ้องสำนักท่าจ้องท่าโกนขมายจนนอนนี่อับแจ๊ดเต้แจ๊ดกบตายกอดแจ๊ดตาปัจจัยเกติผีเชิญเนี่ยบิดพี่มันดึกเองก่อนยีตาหรือบิดปัจจัยเต้ที่ด่าเหม็นเต้นอันอยู่ปลายเหม็นเต้นอยู่ปลายใจเชียนเชียนอยู่ปลายอย่าทำมีโครโพลติกมาโครโพลติกแล้วโอตอจีโอโพลติกกอดเต้ก็เตะคิดว่าเส้นคนชายนั่งมองก็เจ๊ดำมีโครโพลติกเตะพอไงนั่งก็เธอในยุโรปไตรสามสายสุดชนะมันก็เจ๊ดำมีโครโพลติกก็ดูเลยพวกขยมสนับลึกขยมดังมองก้อนยีธาอาปัลไลสันเงียนจิตกีมีนั่งจ้องล็อกสายสูงมาประตูเราตายมาฉุบติงมีสีตั้งมาดังเมียนอันเปี่ยนนั่งมันแมนเปี่ยนในยุโรปไอ้เตะเปี่ยนนั่งเปี่ยนปูเจาะมีแก้มในก้อนเจ๊ดำลายเท้าเจ๊ดโกสก้อยไอ้เตะการนักน้อมเมียนการตัดตัวเขาเตายื่นปิดบาปตกได้ไปพบขมายื่นในขนมสกันนายื่นใหญ่ปีตุ่มน้องพูมสันในโยบายคืออัดสนับคือสนับอัดบ้านคือเคยแต่จมพัวมกขมายในขมายชโลคเนียเองจังเต้คือเคยแต่ปนังเราโฮดดอลเราบอบใบชะนำผมใบคายมาเพย์มวยทั้งไงนึกสำหรับมันนึกออกจุดใบเลียนเนี่ยนึกกอดเนื้อแต่อัดยลกอดเนื้อแต่เมื่อเคยรูปเพียบท่าเคยแต่ขมายสำหรับขมายก่อนเมียนเคยบอดแต่เคยไอ้ให้อัดมือยัยปิดดามจอมในปัญหาอ๋อตึงนั้งท่าเวกาลางโดยสารไอ้ให้โกบำนองเอาไว้ขมายสำหรับขมายบ้านประหยายไอ้ดอกขมายโดยอย่าเลยเตี้ยซับโดยจะการรับโอเยอะได้ทลีไอ้ละหนึ่งละนั้นขมายยังบอกกัดปีจำนวนปัจจุบันหน่อยหนึ่งตุ่มหอมได้นั้นขมายเยอะได้ขมายตัวถวยได้ตึงให้กดเมื่ออัดเคยเนี่ยก็ปิดเพี้ยงเงี้ยจังหวะโหดดัดถนัดดักนอมเจ็ดดาวเนี่ยได้หนิยมคางพวกกันนายกรงพรมเป็นปัจจุบันนั่งเก็บเบาสไลด์แบบเซิงเจ้ให้เนี่ยได้ท่าตังคลวนเจเนี่ยประชังนั่งก็เบาสไลด์แบบเซิงจังเจ้ปันเติมมาเอาเจ้าพวกนั่งทัวร์การจมูกเขาเนี่ยแต่ได้นั่งปิจิปุรดขมายสดสารนั่งได้เจเนี่ยจันนายกดอัดได้เมียนปลื้มจุวัดเมียนเรศมัยการุเนยประกอบได้ชีวิตเพียบซ้อมรวมสะซ้อมจิมันนกไอ้ยังเคยถัดดาวจอมใจเป็นเนี่ยนโยบายไอ้ยังเคยเนี่ยนโยบายนึกโดยเหมือนแมนจะเนี่ยนโยบายเทียดโดยจินเนี่ยอ่านวอดกำรงนโยบายพันเกย์ตัดเทียดป่ะตามกับเป็นแมนนึกแบบที่ตอดจมูกนึงเนี่ยนโยบายสองคีได้ยิงเลยนี่นะมาโอ้อันนี้เหมือนให้คะแนนนโยบายที่ก่อนกดแจ้งเธอมนุษย์ท่อนติ๊กแจ้งเธอกลางกลุ่มติ๊กอินติ๊กก็ถ้าก่อนเนี่ยนโยบายจะเธอกับน้ำกับเป็นจังยี่ตองตองแล้วยี่จอมมั้งเนี่ยมันเหม็นท่าประทับโอ้ยได้คนไทยเวลานั่งให้ไปยึดเติมมือหูยึดดอกเสียหูมาผิดจังให้ไปจ้องไอ้ชกไม่เวลานี้ยึดใบจังเปียสมดุลนึงติดย้ายอำเภอมังคลาแล้ววิโจลตัวจิตปัจจุบันเพียบไอ้ที่ท่านในที่พวกจึงชาวประเทศนั้นแบบอยู่นั่งนะว่าพวกยังเติร์ดแต่เจ็ดแบบใบปอดจีบอลปอดจีกำนัดไอเอาจีปวดขมายเมียนมูลทางขนมกาเตรริพิจารณายังกลัวแต่เยอะได้จีกาปนำพญาจีบอลพันยังบ้าบ้าปนำพญาเรื่องจังยี่อะเรื่องเปิลมาคารันเบยังจังกรุบกระโปรงเพียงสองเพียบกรงปารีถืออัดเอาไอปรุบเธอบนเปิลมาคารันเปิลมากระนั้นก็โดยเฉียดดอมเปิลเมซาก็โดยเฉียดดอมใบมีเนี้ยมาประรบด้วยมาประรบแต่ไงใบตุลานั่งมวยเต้านั่งยิงเตยเนี่ยออกเนี่ยนั่งออกเชียร์นิมิตแต่รูปในกาไอกระพิษนี่ใบตุลาฮะเปิลมากระเชียร์มิตแต่รูปในกาใบบักกี่ปีมั้งคว้ากี่ปีอะยากี่ปีมั้งมาบนนั้นแต่เธอตึ้งเธอจังคืออัดเงินไงนะทำไมอัดชลุกนี้สำหรับนี่เป็นอะไรสำหรับนึกเหมือนลูกคนตายกรมเนี่ยกันเปิลมากรานิยมนึก
ปุ๊บยังมีมาไทยใบตัวล่าจิตเตอร์รวมลบอ่ะปีกระรุกเปิลมะกะราปะรุกเธอบอลนั่นเลยเลือกจะซาจิตนั่นคืออ่ะปุ๊บเนี่ยมันพลายมาไทยใบตัวล่าเนี่ยกระบาดมาไทยใบตัวบ้าแล้วยังเคยเจ๊ยังเคยท่าปุ๊บเด็กกันนายในตึกกรมขนมเป็นปัจจุบันนั่นเก็บบ้านอำนาจเก็บกระดาษอำนาจเก็บกระไรอำนาจพะโหดมาดอสอบทั้งไงนั่นเลยซากลมเปิลมะกะราได้เกิดดังคนนั่นได้เลือกมันตบปุ๊บเกิดได้ท่าเนี่ยนโยบายอัดเจ๊ไอ้มากันนายตรวจเลือกกระบาดไปเจ
นั่งระบอบประชาปัจจุบันนั่งควัดมันพร้อมเชื่อเลิกการพร้อมเพียงสันเดียร์ติดกองปาริเตียนนั่งเวียปะบะในใจคนนี้ก็ทำมันอายอ่านวอดบานเตะขมายเตาแต่ไอกับเพียบเจี๊ยบรวบรวมคนนี้เถื่อกาจะมวยคนนี้ไอ้ดอนจังยังมันดังทากลัวเบาเบาตราอย่างไม่เอายลให้ว่าไอ้กับเพียบนั่งยิงจองยิงเฉินนั่งซึ่งมาตะเคียนออกมาทมไอ้กับเพียบเหมือนมาในทาไอ้กับเพียบคนนี้ก็คือเขาเรียกบานไอ้เพียบเป็นมูลฐานเบี้ยสักชั่งมันคือไอ้กับเพียบนี้น้องเรียกเธอตามคนสายนะบ้างคนสายโยกศพลุอายุนั้นยังกลับไปเชิญด้วยยังฮะตัวคนสายตอนกายได้บูกอดคลังยังโดยไม่เจาะไอ้กับเพียบมือกอดใจมีสิทธิ์เนี่ยดำไปจะรูปเพียบท่าเอากี่เบื่อเคยทักทำไมเหรอไอ้กับเพียบนี้นะโจรวมหมดเนี่ยบอกฉันเอาหมดตรงใต้วิอาเมียนตะยาวไอ้จะพิมพ์ช่างเดียววิบังพลานจีดอันนั้นมันวิเตจีกราวิ่งปีไอ้จะพิมพ์นั่งไอ้จะพิมพ์เรื่องมูลทางมุ้ยอันน้าได้ขนประเทศยืนเต้าไปจีนหรือมันแม้แต่ไอ้จะพิมพ์ถึงอ่อนนั่งสับตะจุกใจที่นะช่างนั้นมีแต่ใครที่ทำบ้านบ้านนั่งยาวอาจารย์ตะบงจมูกจ้าวไอ้เมื่อตื่นบ้ามามันเตอร์หัวอันนั้นมันเตอร์หัวจะบอกบอกปีไปเขาคนนี้ยืมอายุอายุพิมพ์นิการที่เราบอกมุ้ยจิตเราบอกนั่นแต่ถือบ้ามันเมาตามอ่ะเนี่ยละอ๋อคือแต่หุ่นเจ้ามีแต่ปั้นนั้นเมื่อยืมสกุลเนี่ยละอ๋อยืมตือบอกเจ้าละสับเพียร์ละอ๋อบอกยืมยืมโจจมุ้ยปุ๋ยเพียร์เกาะลำเบลเคยอยู่เพียร์ไอกับเพียร์ดึงเพียร์เซนุนยีนั้นอันนั้นงอปั้นสองยืมงอปั้นเซนุงอมาไอกับเพียร์เตอร์ยืมใช่ไหมก็รถโจปรีมากีมาเกียติช่วยหยิบกองช่วยยืนหนึ่งเชิงก็ทาขมายนั่งไอ้กระพริบดักทารณะเซรูปรวมจิตขมายรวมจิตขมายมั้ยรวมจมูกยืนนั่งให้ขมายยิงสลันเซนุเชโจปรีเคยเนี้ยดอกมาลาตะพอลม้อนงอออกปีเบลินเนี้ยให้อัดเรียงงอให้อัดเรียงที่นั่งขมายยิงเดินจังยิ้มนั่งเดินตาบาดทานทับกับหมกอะไรนั่งปัญหายังกระทานเนี่ยนโยบายได้ตังคลุนจะเนี่ยประชังตึงอ๋อนั่งก่อนมันจลปัญใต้มันจลไม่จะแล้วสถานการโยบายตานตังกาไปวอดตึงหมกนั่งเคยโลกหุ่นสายจะแต่คลังหรือกบเพื่อกี่คางปกกรรมนายนั่งเถื่อบาปกอดทานจังตัวเจ้าก็โยกไปปรองเปลี่ยนสันเพียบกรงปารีนั่งโยมันใจมาจำไหนได้โดยปัจจุบันนี่เคยปรองเปลี่ยนปกกอดกับปงแต่แต่พร้อมเปลี่ยนสันเพียบนี่ยมมันปัญต้เบาสายมันตรคลำซาปัดประกอบดำใบบานพอประโยชน์ขมายหรือมวยยมมาจำไนดำใบพอประโยชน์กรมกวนนั่งยมมันจะติดต่อการทูติดต่อเวงตั้งกอดก็บ่มพลิดอันนั้นเจ้าก็เจ้ารวมจะมวยนั่งเนี่ยการดำเนินปัจจุบันอันนั้นเหมือนถ้ากอดมันย้อนแล้วกอดย้อนปัญต้กอดมันเมียนใจตระหนักเธอเอ่ยหล่อก็ก็แต่ย้อนอยู่บายเธอจิตกรรมบ้านบ้านในจังยี่ปีใครจังมองก็มาเองก็รวดได้สร้างนโยบายก็รวดได้สร้างนโยบายก็อัดแน่ชิปไอซ์เซย์สำหรับจำครัวซาปปงโกนก่อนพร้อมก็อัดเจ็ดแฉกสิโคลอัดเจ็ดหลังทนาอัดเจ็ดฉะนั้นโยนโยบายเท่าไหร่เธอไม่เอาบ้านโจเตอร์บินเทือนโยบายเหยียบจำมอชนาบุตรที่มวยไอ้ตึ้งก็มาเอาเนื้อแข็งจังอัดกาเธอจังอยู่งอปงอปชนาให้พวกก็ตั้งครัวจีเน่นโยบายให้การนำเงยไปเชียร์ปวดรถขมายมือสลายไปเชียร์ปวดรถขมายได้เหมือนดังไอตามจัดกอดเนี่ยปุ่งวัวเนี่ยพูดพอบอกประเองจังมันได้ท่านโยบายตัวจัดแล้วยังเงี้ยมาหนี้ใหญ่ปีกรมบองโอนขมายยังเด่นกลายสลบเหมือนน้องปกติจังรูปรวมคะแนนนะได้จังรูปรวมดับใบตะปิชอมกต่อสู้ดับใบสไลเพียบหรือมวยกับดวลลมระบอบปัจจุบันที่กรงพนมเป็นนั้นปัญตะกัดเฟอร์อัดบ้านก่อนเมียนมูลฐานไอจับบัตรหรอดับใบทัวการรูปรวมนั่งดับตึกดาวนั่งนั่งยังกลัวใจมุนหนึ่งเธอการมุนหนึ่งเธอการเรื่องเชิงต่อตรกอดนั่งออกคะแนนนั่งรูปรวมมุนรูปรวมคะแนนมาเติมยีเนี่ยโยธาตายยืงปัญหายืงนั่งอย่างไม่ติดประกอบ
dương dương bánh lọt bơ bơ mạ cả đá nữa nữa bạn bộ vật tạ chỉ chun cam chi nó tành hà nó dạng mách ở dưới là nó chả bắt ở dưới là nó cù miên bay chứ ngay nó tành hà mọc khmai mình men tành hà hôn sai nhưng mà mốc đặt càng thế cả nó kia gì phải lọc dương thế nè dù bay phải trang nó còn phải lọc cả là tha ơi đặt ca hôn hôn sai nó phải thoi à kịp đặt càng tịch máu ở tròn tịch máu nằm bay dài miên nơi sọc khmai miên ong ca cùng công sĩ vừa ở châu từ winter miên bị trụ châu winter cái nào quạt bàn rồi đai vẫn vậy tới rồi đai tới men tiền nó mình men tâm lo sai nó lục cam lấy còn hai tha này dù bay co gặp bóng nó có trong gì hết nâng dùng vô cho bán hàng nâng cả tròn nâng bởi khi xin cho bà ấy thì ở thương chân chứ nhưng bà ấy mà với nhà dương nâng người dương thì nơi cái hàng giác của rằng không ai nâng chạy sọc quật quật sẽ lãnh nhận đất sọc quật mưa khơi tục sọc với tình yến nó còn mưa rồi còn mưa hốt ở khơi khổ thạc không ai nhưng mặt tự tây nó còn mưa khơi còn mình mưa khơi như bà công tác làm bệnh đó sẽ anh bánh hát tỏ dương dù là tục phúc này bánh hát nâng tự cắt còn ai tôi nhận dấu bài nè cái nào bạn phải chăng rửa cái nào bạn cam nái cái nào bạn nái cọt cọt bắp phoan này anh ấy cọt cho bác hà phù vi cụ nông chỉ phê về cọt cụ nông chỉ khăm ăn sợ trâu bắt chiếc dây chăng máu đó ta nè phải chăng mỗi bộ bắt chiếc này riêng thời bệnh nhẹ rửa người cho bác mua hai ấy tất cọt cho khăm ai cái buông miếng bánh hả ấy nè nên toàn mưa là khơi chăng sẽ chơi cái này cho bác miếng bánh hả nè cả tháng mau bị hôn san bắt ca nè อายอมอยู่วนได้จังได้นิยายปันปันนั้นอันนี้เป็นมุ่นเลยนั่นก็ยังยืนยิ้มอ๋อปูยืนบ้านในเตียงนะย้อนมาเรียนแต่ดังเมื่ออ๋อปัญหาการนั้นยังยืนปัญหาตรึกได้สิ่งนี้ดอกเสียปัญหาเวียนเบียนชลายตอบจมูกอ่ะปัญหาแต่ยังหัวเคยนั้นเบียนน้ำหนักสายเบียนชลายตอบมุ้ยบ้านปัญหาก็เธอน้ำหนักสายเลยบีบก่อปัญหาข้อน้ำหนักสายถอดตรึกได้เบียนเสียโยกไปสกิดเลย อ้ายยิงเธอเธออ่ะเขาที่เนี่ยไอ้กับแต่ไปยิงมือปัญหานั้นยิงมือหลงมือดำไม่เท่านั้นมามายอดทรงลมลมซีจะบุยเจเตอร์เตอร์มุกเตอร์แบบลายอ่ะมือปัญหาอ๋อจำยังเลิกแกสองโหดบ้านเป็นอาโจทองซีที่กระปุกควาโกกาบลาเป็นเลี้ยนเหมือนเลี้ยนอะไรเยอะเนอะเตรียมตรังไอ้เนอะนั้นนั่งฉับบานโจตัววิ่งนั่งจิ้มกาเมริกาไอ้เนอะน้องปุ่งถือปันไอ้เนอะเตรียมตรังไอ้มือไอ้กบชมโจยเป๊ะ ดอกเสียดอกเสียจังมีข้อจังมาเกี่ยวกับการกระปองนั่งคันอะไรยึดดอกเสียเมนเทนเธอเอาเบียร์สับครุบมือกับชุมชนให้มันจริงจับเธอเนี่ยยืมกุมอาเธออะไรกุมอาเธอโยนปัญหาทั้งชั้นจับตามเบียร์หมดให้ยืมเบียร์อ้อในหนึ่งในเนี่ยจิตเสกกระปองเพียงเธออัดมาสะอาดอวบมาจะมัดมันต้องใส่ไฟยืมโยกกระปองเพียงนั่งเนี่ยประชังกระปองประชังโยกกระปองเพียงก่อนมาเธอไม่ทำไมเวิร์ลเตอร์สารพิษดาวบิน อาสามเพียบดาวมันได้ก่อนยีนั้นสถานเพียบงอบเสียไปเนอะก่อนเวิร์ลเดอร์งอบเสียนั่งตะกี้ปุระยิ่งงอบเสียนั่งทางทางอาบรับออกได้ทีได้นั่งตัวเป็นเงินกลุ่มสีเวิร์ลเนี่ยนั่งเงินองค์การสิทธิมนุษย์องค์การสัตว์จิตเอ็นนั่งผลสารเนอะเมื่อปุ๊บได้ทีจ้ะบ้านเดอร์เซติจิ้นนั่งเปรย์เซติจิ้นนั่งผลสารคังเป็กดักตอบมาบินนั่งคอยปีคลาตัวเป็นเงินปุ๊กเก้กี้บอสเต้สกีนั่งเขียนองค์การอ่อนนั่งกี่มิลลิจัย ให้ในอารมณ์ครูเป็นประกอบยิบรักมาเนี่ยน่าจะชี้จับดอกเสียระเบียบใหม่อยู่นั่นต่ออยู่ตั้งจิตทายอยู่ยิบจีบรักได้กับปุ่งชูช้ำโรงครูเนาะจะมาทำแมนเจนบาดในสัปเหร่อเวียนเป็นกำหนดยิมส้มสเล็บบาดสัมเพรเวียนยิมบาดซอสวรรค์หนึ่งโลกวัจนะตรมในเส้นบาดเป็นนี้ประเทศขมายบานตัวตัวกลัวมหันตรายดอกเลือดลุกดาวิสับออกมาเชียงใบเลียนเนี่ย ประตาระบอบขมายกระห้องในบ้านรุมเรียกกันติดชิดซะหนึ่งว่าปทอระบอบเจียดขมายตามโกบมนอระบอบยุนดาปุเกบานอนุวัตรุ่ยมาดอมหาการเอาเรียกสัตว์ไรอังไม้นำมาบันรุมใบร้อยใส่ศพยุนบานบัญชีเอาไปส่องขมายเสียเปะโดยไปส่องยุนตายมันไตรขมายไปเจียเรียขมายเสียเปะโดยยุนเรียนภาษายุนเอากัดดามโปรุมเรียเปรี้ย บำเพ็ญวัดอารามโดยดับพวกขมายกระห้องมันเฟอร์มาพนงเปิลไม่กระล่อมอันนี้การเนาะยวนเฟอร์ตัวตามมาดอเรียกปอลโปดคือกรมขมายวงเวงฉลุ่นึงกฤษฎีกาลมะเมานิยมคู่หายนี้บ้านรุมเรียกฤษสังคมขมายว่าปทัวนึงประเทศขมายครุ่นเองเมื่อประเทศนามุยเลยสกัดโลกเฟอร์บ้านโดยนอไหล
ประชาเรียกมาจิตห้าสเปรย์เต้าเกะสำหรับเจ้ากรมขมาผมนิดอยู่นี้ระหดมาดอสัตไงมาปั้นประมุนรวยไปสับประปีเกณฑ์แต่ถ้าพวกเก๋เป็นบานสำหรับขมาเต้คือพวกขบัดเต้ได้สำหรับขมาสมได้ระบะจุนจื่นแต่โจรมาขนองจุมรุมข้าวอีดางในไงดำบงปีมาไพมุ้ยคายวิชิกาฉน้ำมาปั้นประมุนรวยจัดสับประมุนเมียนกรุซานามวยดาธาเมียนเมียนสักเงียบปุกมาได้บองโอนโปรสเรย์หรืออมเมียมิงสลับดัชนาได้ขมายกระห้องปอลโปรซะกรุซาคลาสาวแต่เมเนี่ยคลามวยกรุซาเราสลับอย่างอ้อเจียวเตียห่อประเจียชนขมายเจียงดับปีเมินเนี่ยแต่ขมายกระห้องจนเลี้ยเชงปีตีกรงพรมปิงหายยกมาพระเจ้าเนาเวียลพนมทิพเดนุเราสลับวินเนี่ยซึ่งตายแต่งอ่ะเปรย์ได้ยุ่นเปลี่ยนเปลี่ยนโจลมาโยกสระขมายกาปีดามชนะมาเป็นประมูลโดยจัดสมประมูลนู่ขมายเนี่ยพนมเป่งเนาวิลพนมทิพเดย์เนารัวตายประมาณเชียงใบเป็นเนี่ยปนอ่ะช่างขมายเนาจาวรัดเรียเปียเป่งวิลเป่งกุมเบาหรือดาวคละเมียนขมายปีปรำโรยเนี่ยเอาปีเป็นเนี่ยแตงจ้าเมงเตียรัวใบตัวตึงเกสำรับได้กรุบวิธีได้เพียงซากระห้องเกนี่ยี่ถ้ากรุบรูปเพียบคือจับโยกกรองตรองเต่าสำรับหรือดะคุ้มขนองมันตีได้ช่วยเตรุนกรรมซับแบบอย่างระหูได้สลับนึ่งบังอัดใบเอาดักปวดสลับอย่างแสนเวทเนียละสำเนนี้กิการซาละบองสาวจิ๋วพิจารณาโรคเทียบปิดปีบบพะเฮปเซิงเซิงได้เชียสารวันนำเอาประชีเรียกมาเตาสลับวินเนียปรดปราณีเรียออกต้องประมาณเชียงใบเลียนเนี่ยนี่สมัยนี้เกินแต่จังเลียตรดางเรากาปิดคลาคลาดันไม่ต้องนำขมาคำบำบัดคำเละคำสดเซนำใบเลียงครุ่นปีกาดเกาโตปีสำนักกูนขมาจำเนินกล่าวปีกาดดะโตระบบประวัติศาสตร์ขมาหนึ่งประวัติศาสตร์สกอลโลกอานิจาสรกขมาตาไทยนาเติมเมียนเมดักน้ำได้เจ็กกิดและชีวพิบเรียกขมาดอกกาก้วงวงในประติขมาเยื้องคว้าเมดักน้ำตุยตัววิ่งเมดักน้ำเวียดนามบันเทอปาริจาครุบอย่างนำไปสรกเกอให้ประติเกรีทมตุเลียสไตปีสันธิสัญญาเยเมนสันติสัญญากัดบันทอยปรุ่มแดนขมายสันติสัญญานี้จอดไงที่ดับประบายขายกลมแพะชนะมาปันประมูลร้อยจัดสับประมูลเจียสันติสัญญาสหปฏิบัติกาขนองระยะเปลมาเพย์ชนะหายนึ่งบันทอยเจียสมงัดขนองระเวียงดับชนะมาดองตรังคอที่บ้วนในสันติสัญญานี้บันเจียปีกากำรัดปรุ่มแดนเมตเพียบได้โครงท่านึ่งเป็นนิดปีเพียซาลังวิ่งเรายกปรุมแดนปัจจุบันเทอร์จิโกลสถิติสัญญาจอสไงตีปรมปีแขกกระดาชนำมาปั้นประมูลร้อยแปดสิบปีเจียสถิติสัญญากัดบรรทอยแดนสมบทขมายดับบอนก็เซแต่เมียนเปล่งกาดเตรอระบบเฮงสำรินหุ่นใส่ประกอบต่อเอายุ่นสถิติสัญญาจอสไงตีปรมปีแขกกระดาชนำมาปั้นประมูลร้อยแปดสิบใบสไตปีกากัดมันทอยปรุงแดงขมายประกอลตี้เอาเวียดนามจะทำไมตีดชนะมาเป็นประมูลร้อยแปดสิบบุญเลดึกถอสมาชิกการยาลายนโยบายบ้านมักเพื่อตระหนักเกณฑ์ของกัมพูชีให้บ้านเป็นโยนายนำเฮงสมรินทาเต่าเอาเมียนครัวซามุยครัวซาน้องจำน้ำครัวซาขมายบุญครัวซาเนื้อที่จนอวบหนึ่งครัวซายุ่นมวยครัวซาน้องจำน้ำครัวซาขมายปีครัวซาเราตามประจุมชวนหนึ่งตีครองเนียเนียสันติสัญญาขายธนูชนะมาเป็นประมูลร้อยแปดสิบปรามสันติสัญญากำหนดปรุงแดนบรรทอยใดขมายจะทำไมตีหนึ่งกายโยลโปร่งเอาอินิกุมมาจนยุ่นโจลหมอกตังตีลุมเนื้อเลือดแดนใดขมายไอขมายจุดกดกวงซับอย่างดอลนิกุมมาจนยุ่นทำไมทำไมนี้เมียนกายกเตะขมายดึงมาจ่าเจงดอกดีทรีเอาไอ้เต่านี่กุ้มมาชนยวนจังหนุ่มพองชนะมาเป็นประมูลด้วยไปสุดบุญไม่ดังนำเวียดนามบางประกาศท่า
สนธิสัญญามุ้ยสดปีกาลุบบำบัดพรมแดนระเวียงเวียดนามในกัมพูชีสนธิสัญญานี้เชียมัตชูบายบอเวียดนามดำใบเอาในกุมจนยุนทำไมทำไมโจลหมอกตังตีลุมเนื้อดอยสอบฉบับเลือดแดงได้ขมายไทม์เลือดจำนวนในกุมจนยุนจ่าจิตพี่เลียนเนี่ยกาปีมินตันเมียนสนธิสัญญานี้สนธิสัญญาเจ้าสงายตีมาเผยใครกระดาษนำมาปั้นประมูลร้อยแปดสับประมาณหุ้นสายหนึ่งเหวียงโกทัดมันเจ้าฮัตเลคาเลือดสนธิสัญญานี้แต่สไดปิกาโรคดำนอสไรวิวิทรุมประตัวได้โรเวียงสาธารณรัฐสังคมนิยมเวียดนามหนึ่งสาธารณรัฐประชาธิปไตยกัมพูชีไอ้บ้านเจ้าฮัตเลคาเลือดเกิดโปร่งเปลี่ยงมุ้ยเลือดเลือดคันติกะสไดปีปรุงแต่งทำไมในประเทศถึงปีฉน้ำมาเป็นประมูลรายการสมุยนิคมจนยุนขนมสระขมายมีจำนวนจราหลังดาวใบเลียนเนี่ยหายบ้านตัวสินจีดจีดจีดกัมพูชีปีรบบอบอายองเฮงสมรินหุ่นสายแถมเตียนจับปีมัดสมัดระโหดดาวปรุมดานรวมใบขมายลาวเวียดนามยุนบ้านบังแคดโกลไซมาจำง่ายปีใบเต้าประมาณใบกิโลเมตรโจมขมายกระไรคละเวียบังคัดโจลดาวเต่า30กิโลไมล์พ่องเป็ดไม่ไปนี้ตามรูปเพียบกายรนอบสัตว์ไลอเมริกันถอดบานบ้านเมเจธาเวียดนามบ้านบังคัดรุ่มดานขมายจะทำไมได้บ้านจีดเปรกตัวตึงมาเพย์ประมาทจำง่ายปรำร้อยห้าสิบกิโลไมล์ตามบันดอยปรุมดานคายกัมโพดกัดตามคายตะแก้วกันดาลเปรย์เวงสวายเรียงกัมปงจามประเทศเรียกมาก็เตรียมจับกับนายจะมวยเรียยุนขนมการทานจิกเปรกวินเตตีปีนี้ได้น้องเปิลอบรมนโยบายผู้อายองเฮงสำรินครูยุนบานเป็นยลนายนำอ่อยผู้เฮงสำรินยกยลอาเซียสไรดอลปรุงแดนทำไมระเวียงเวียดนามในกัมพูชานี่สมกับอ่อยนึกคิดตอนดอลปรุงแดนจัดเวไว้การบำเพ็ญสมบัติศิลปะวัฒนธรรมโบราณวัฒนธรรมขมายน้องระบอบปอลปอดอำลองใบชนำประใบไข่มาเผยไงไอกระซาอาซอสักไม่บรรเทาบอลขมายกระหอบบ่มพลายเจ้าคริสตีได้อ้ายโปรโมโยกตามกรุ๊ปวัดอารามนาวครั้งกุมปีสตราสลักฤทธิ์จำนาพุทธศาสนากำนาตูนเมียนเรื่องสตราละใบสตราเรื่องบารานเนียเนียสตราสลักฤทธิ์ปุอาทมิลบัญชีเอายกตัวเดทเฟอร์มั่วเปียสตุงหนึ่งจรดเสาไอกรังกระกระกระดาเทอร์ปีสมบ่อมนเวียโปรโมลยกตัวดัดจาวไอสุพาวิงผัวเวียเอามู่บริจวะหนึ่งยกตัวโกดัดจาวตามเพลาบัดน้ำบ้องซีสุพนจำกาเจกเจปิเซสตราจาปีประวัติศาสตร์ขมายได้ปุ่มต้นบันเทอร์การศึกษาสราวเชียงนาลายตามที่สถานสำคัญสำคัญคล้าโดยเจียตามวัดอารามลำบันหมอปูมันเตชมาตามวัดอารามข้างตะแก้วองโกบรัยบาพนุ่มวัดฮาไก่รถเตะจำนาปีประวัติศาสตร์บ่เจ้าปิเงียสังเกียมฮดวัดเกี้ยวรุมลงจำนาปีเรื่องระบอองยาเดโจเมียหรือเดโจกระหอมกอเจดามสมบัติอสาสานี่กูไอ้สาวสไตล์เจ็บปวดเป๊กหนึ่งโรคเอาไว้มาเพียบปุ่มบานตั้งปีรับร้อยชนะมาเฮยตัวใบเมียนจำบางเรียงจวลอย่างท่อมอย่างนากระดาวอีกก็สมบัติวัปปะทออาซอซะประวัติศาสตร์อ่อนตรงนี้บานกวงว่องตามวัดอารามเนียนีระหดเมาแต่ระบอบปุชเวนิยมหัวหายเลเลียบปุลกด้วยข้อเกมวยสักกะโลกดักนำสรกมันดาวบุญชนามพองก็บัญชีไอ้บมพลิกบมพลายเนาเกมรดาจีดขมายแต่งนุกอ้อรุลีงเกมรดาข้างไอ้กระซาอ้อแต่งนุกเยอะมันอายโรคหมอกวิ้งบานดูลายเรื่องกู้ไอ้อนาจธรรมมวยตีสคือสมบัติศิลปะจำละทมอรูปะเดมาตามประสาทโบเรอองโกเนียเนียมันเต้าบมพลิกบมพลายโดยต่อตนี้มวยสมัยขมายอิสระผู้อดีตขมายอิสระบานิเยธาของการต่อสู้จมวยบรังผู้เกบันเกื้อยกโบราณวัตถุปฏิมาตามโบราณสถานผู้เรอองโกขนมบอนรเนียมโดนซ้ำปัดดมบองอดอมเมียนใจยกตุลละเอาชมวยเสียมยกตุลละติงกำเพลิงบังจมวยบรังคละหนึ่งตุกเชียสมบัติเกลบขมายอิสระเฟอร์เจเนเมียนปีสมัยเซียนุลนอล
จะไว้คาดอนุคาดบันทีชมาฮุลตนตามสกดายอการบอลลงสมกอันอสอมมันย้อนมันดังทาเจียสมกหรือสนกเย่เนยจำนั่งนทมอปู่ชนามาปันปบุญโดยจัดสมุยดาจัดสปีบานอาติเฮียนก็โยกปะในมาสอาสอาตามโบราณประสาทเนียนี้ตุลุ่ยเอาปุ่ยซิมระบบโรคซีบำพลายจีดบาดเจ็บนี้กิมีนเฟอร์เลียนสมงัดสำหรับอธรรมเพียกระจะจ้องนกนองเปรย์จิตบันเทชมาเปยุบเติบอธรรมเพียกระจะเสียมจ้องหมอกดักโยกปะเดมาขมายนู่นองเรื่องลุยโบราณมาทอขมายนี้มีนจะวายแคชมัวเซ่สมอีดบานโจลหุ่นจมวยพองจนหน้าติเฮียนนาดักดังเรื่องนี้เราฮุลโตนเอาปิจิคิดโยกเต้ากระบายเจ้าอ๋อตามสมได้ลกสมกอันอสวามันยอลมันดังท่าสมกหรือสนกเย่ท่าฮุลโตนบานสำรับบำเบ็ดมัดโกนที่เฮียนหนึ่งเนี่ยสกอ๋อจราหน้าลกสนกเย่บานบันทายมท่าฮุลโตนจะชวนกบฏจีดบำพลายจีดเล็กมุยแต่กากับสำรับบำเบ็ดหมดนึ่งอำนาจพนักกาคลังไปนี้นอกจากชนะมาเป็นประมาณ172ติเฮียนก็บ้าบ่าวโรคสำหรับฮุลโตนเจ้าแต่ไม่ปุกระลุยเซ่สมอีดบานยกเอาทำเพียกระจะตัวจ่อนทมปัวบากวงกระจอเซ่สมอีดจะชวนปุกระลุยเชียงเกย์นอกนองระบาดสาธารณรัฐลอนนอลโรคซีมันจำบัดเมียนดามตุนคือรถวันจะมวยเนตุนทอมๆนบัดดมบองดักอย่างตู้ทางตู้รถไฟเฟืองโรคซีจมวยสองสักนกนองกากัดเพรเชอร์ขมายกตัวลวดนสกเสียมเมลวดโบราณมาเถาะขมายตัวลวดเอาชมวยเสียมได้พวกระลุยคลังเป๊ก็เตาพลาเจงของชนะมาเป็นประมูลร้อยเจ็ดสิบบุญจำนวนได้อดัมสันในซอห่าวแต่บานิเยปราบผู้ในต้นนบัดดำบองรัฐกาคายเนียเนียหนึ่งครูบงเรียนเจดามท่าเคลมหนึ่งเวลตัวรับหมอกวิ่งเชื่อจะไว้คาดบัดดมบอลน่ะได้เมนซีซัมอีดมันวิลมาวิ่งนาดามชนะมาปันประมูลโดยจัดสับปรำปุ๊บรุลุยเลอะดามตัดเตียดซีซัมอีดเชื่อจะไว้คาดช่วยทับสุนัขเออพวกไม้กระหอมดาวดักกำเพลิงหนึ่งกรอบเร่ไข่ตบดาวเอาพวกไม้กระหอมปีผมใบตบดับล้านเจมส์ที่เห็นวิจัยเมย์ปิจิคิดสำหรับบำเพ็ญมาเรียกมาจนน้าได้ดังอำเภอบัดอรบซีสมิทนุนเตาครมได้ดอลกระบายลเจ้าโดยจิโกนติเฮียนปีเนี่ยนาวเปรย์ชุกเพลวปีซีสุพันเตากระลังได้เฮียนสู้เมย์บัญชีกาชมัวมาโอนปีเรื่องดักกำเพลิงหนึ่งครับโจตดมบอลขมังเซซัมเอตจะจนลำมบใส่ขนมกาลยาไหลขาดเซซัมเอตเมนในค่าที่กาพตลครวนสักตะจีใส่ๆเคร่งจำนวนปรำปีเนี่ยเมนประปอนจ้องจีชวีนาจงกาสำราวเอาเกโรคใส่ๆโยกมาเอาโดจะโกนกัดเจนยุ่นนบสากราวเพลาเหล็กปีกันละโยกมาเอาเซซัมเอตขนมลึงเงยมวยนาโมตาขาดกรอยสลาแตะขณะคือกรุบสุดลังเงยนู่สเมย์กำปองอังกุยเล่งนาจึงมาทมอมุกเตะจูลเตะโลกมัดเรื่มเนตเฟอร์การ์ดเจนยุนตามยายศาสตราจารย์กุลาบศิลารัตใต้หมิ่นบานแต่บานศาสตราจารย์เจงชนะมาเป็นประมูลร้อยจัดสบายมาเนี่ยนาวิเชียร์ไลเอฟคุตวิงเตะโต๊ะบานเนี่ยครูประทับศึกษามาเนี่ยชมัวตันโยเซียนนาเตะขณะสลาเอโกพิแมกรุปสุดตัวมุกวัดกำแพงหายติ้งเพียนอกกัดจรุงสลาแตะคณะหนึ่งเพลาตบอไปดินหนึ่งกุลล้านห้องดามุ้ยเอาติดพองในซาจนนี่ปราอำนาจจีจันพระไดกาโดยเจสดัดแกรงดาบชวนหรือท่าทอนชุ่มสดัดแกรงจงกลายบังดำนอที่ปรำในตระกูลจะเวียบแบนแดนบัดดำบองจังหวัดโบเปียในริเจนาจะไทยดิฉันให้เติบเซ่สมเอียดบานตัวรหัสเนียมกราวมวยเตี้ยดแต่เนี่ยบัดดมบองดาอ้อยคือพระองค์ขมเอาเบ็ดวงกระจอดาวกากับสำรับบำเบ็ดมัดหนึ่งอำนาจได้กาคลังไปนุนแล้วจองชนะมาเป็นประมาณร้อยเจ็ดสิบปีที่เห็นก็บาบ่าวโรคสำรับฮุลโตนเจ้าแต่เมปุกรุลุยเซ่สมเอียดบานยกอดทำเพียกระจะ
ទៅចោះនៅថ្មពួករំដោះកូនជឹងរបស់ខ្លួននេះរួចហើយយកទៅដាក់ឲ្យលួចជាតិនៅបបេលិនទៀតគឺជននេះឯងហើយដែលកឹបបំបត្តិយកត្បូងទម្ងន់ជាង300ការ៉ាត់នោះព្រះកេសព្រះពុទ្ធរូបប្រកបនាគ3អង្គនៅក្នុងប្រាងកំពូលភ្នំបាណន់និងក្បាលអាសលទ្វាបាលត្រូវគេលួចនៅចិត្តភូមិអូប្រាសាទនេតិហានស័ក5បាននាំទិហានទៅប្លន់យករូបព្រះព្រំនិងព្រះភគនេសកូនប្រាសាទបុរេអង្គរមួយនៅក្នុងដប់ព្រៃទល់មុខបន្ទាយសក្រងស៊ីសផុនក៏ត្រូវទិហានកាស់យកបដិមាដែរនៅថ្មពួកចម្ងាយ2គីឡូម៉ែត្រពីទល់ដែនកូនប្រាសាទបុរេអង្គរជាប្រាង្គទាំងមូលត្រូវសៀមយកអធម្មភិកចៈមកស្ទូចយកទៅតម្រៀបក្នុងសម័យព្រះអង្គខ្មៅឬអង្គញាកថាធនសេសមៀត3សម័យខ្មែរក្រហមពួកខ្មែរក្រហមតាមទ្រឹស្ដីបដិវត្តវប្បធម៌របស់ចក្រម៉ៅឪខ្មែរក្រហមពួកថ្មិលទាំងនេះបានបំផ្លាញសម្បត្តិបុរាណនេះយ៉ាងច្រើនអេតកណនីពួកវាប្រមូលយកតាមវត្តអារាមនៅបដិមាតូចធំដឹកតាមឡានទ្រង់យកទៅដូសៀមយកអំបិលនិងប្រេងឥន្ធនៈវត្ថុបុរាណបណ្ណន់ក្រោមមានបុរាណវត្ថុជាច្រើនមានបដិមាព្រះពុទ្ធប្រនៀក2ឆ្លាក់ពីថ្មភក់ Sandstone កម្ពស់2ម៉ែត្រតាំងពីសតវត្សទី14មកម្លេះនិងបដិមាជាច្រើនទៀតតម្កល់ទុកក្នុងវិហារក្នុងបរិវេណវត្តមានបុរាណវត្ថុជាច្រើនមានព្រះពុទ្ធរូបសល់តែភ្នែនទំហំប៉ុនព្រះពុទ្ធរូបនៅប្រាសាទប៉ាលេឡៃព្រោះទីស្ថានបាណន់ជាកន្លែងដែលព្រះបាទជ័យវរ្ម័នទី7បានកសាងឧទ្ទិសដល់ពុទ្ធសាសនាក្រោយពីបង្ក្រាបការបះបោរនៅតំបន់នោះរៀបទៀបមកពួកខ្មែរក្រហមបានរើសយកពុទ្ធរូបតូចតូចទៅដូសៀមយកអំបិលយកប្រេងសាំងម៉ាស៊ូតហើយបដិមាធំធំពួកវាវាយកំទេចចោលជញ្ជូនយកទៅចាក់ចោលក្នុងស្ទឹងព្រោះពួកជនសមានអស់ទាំងនោះវាត្រូវការយកព្រះវិហារទៅធ្វើជាមន្ទីរពិសោធន៍ពេទ្យវាពោះមនុស្សរស់ឲ្យសះពេទ្យងឹតល្ងងវាសិក្សាពីវិជ្ជាពេទ្យជាក់ស្ដែងសារមន្ទីរវត្តពោធិ៍វិលត្រូវពួកវារើបំផ្លាញយកបុរាណវត្ថុទៅដូសៀមយកវិហារធ្វើជាមន្ទីរឃុំឃាំងប្រាសាទវត្តឯកភ្នំដែលជាស្នាដៃព្រះបាទឧទ្យាទិត្យាវរ្ម័នកសាងក្នុងឆ្នាំ910បានត្រូវពួកថ្មិលអណ្ដោធានអនុយកធ្វើគុកឃុំឃាំងខ្មែរដែលពួកវាចាត់ទុកថាជាសំណល់ពុករលួយនៃរបបសង្គមចាស់ឯជញ្ជាំងធ្វើពីថ្មបាយក្រៀមផ្នែកខាងត្បូងប្រាសាទត្រូវពួកវាកាស់វាយបំបែកយកទៅចាក់ក្រាលថ្នល់ពីវត្តឯកភ្នំមកពីមឯកមកទីប្រជុំជនដូនទៀវការបំផ្លិចបំផ្លាញវត្ថុបុរាណប្រាសាទបុរាណខ្មែរនិងវត្តអារាមបានធ្វើឡើងទូទាំងប្រទេសខ្មែរដោយសាបសូន្យបង់សំតាមបំណងរបស់មេដឹកនាំយួនហូជីមិញតែម្ដង4សម័យយួនហេងសំរិនហ៊ុនសែនពួកយួនបានរើយកសម្បត្តិកិរុផាន់តាមវត្តនានារូបចម្លាក់តាមប្រាសាទទន្លេបាទីភ្នំជីសូអង្គរបុរីសារមន្ទីរសាលារចនាដឹកយកទៅស្រុកវានិងបន្តយកទៅលក់នៅហុងកុងពួកហេងសំរិនក៏លួចគាស់យកបុរាណវត្ថុយកទៅលក់ឲ្យសៀមយួនដែរពួកយួនបានកាស់យកកោដមាសនៅចេតិយតម្កល់ព្រះសារីរិកធាតុនៅមុខស្ថានីយ៍រថភ្លើងក្រុងភ្នំពេញពួកវាលួចយកក្បាលព្រំពីក្នុងសារមន្ទីរវត្តពោធិ៍វិល5ពួកចលនាតស៊ូខ្មែរមេពួកចលនាតស៊ូបះបោរតាំងពីឆ្នាំ1978មកសត្វតរះដែលឲ្យទីហ៊ានកាស់យកបុរាណវត្ថុតាមប្រាសាទនានាទៅលក់ឲ្យសៀមក្លន់រះយកមាសពេជ្រកូនទីហ៊ានរបស់ស្វីធឿនសប្ដថ្ងៃរស់នៅក្រុងតាកូម៉ាបានវាយយកប្រកេះក្បាលអ្នកតាយកទៅលក់ឲ្យសៀមសប្ដថ្ងៃនេះទីហ៊ានរោជោរោបខខ្លះកំពុងតែបំផ្លិចបំផ្លាញកាស់យកបុរាណវត្ថុពីប្រាសាទនានាទៅលក់ឲ្យសៀមដែរដូចជាឧត្តមសេនីយ៍ត្រីឡៃវីរៈរួមជាមួយទីហ៊ានឧត្តមសេនីយ៍តូវិបុលទៅកាស់បុរាណវត្ថុនៅប្រាសាទយាងដង្គំ
สาปอดเมียนองโกบไรจงไงตีสามสมุยแมกรามาพันผบุญร้อยเก่าสมุยโลกแก้มใจสะบุญซีธาชมัวชัยหนึ่งโลกกายมุยคุ้นเรื่อนบันเกยโยรูปะเดมาโลเกชวาระประหะพรัมกัมปัวปีใหม่ปีตักตุลละต่อไทยชมุยหนึ่งไทยเจดำไรผลปีเลียนบาทสัปดาห์มีนองโกบไรจากไงตีสามสมุยแมกรามาเป็นผลบุญร้อยเก้าสมุยเจดามโกนสำนักเซียนุนรถดำจับโป่งก็เฉียบเมฆางบ่มพลายวัฏโบราณขมายมุยได้ดาวิบัญชีเอาโกนตีเฮียนตกกล้วยโยกโบราณวัฏโตามประสาทเนียนี้มาล้วเอาปุ่ยชมุยเซียมติ้งเตะดำไรมุยเลียนบาทเนาสุรินเอาประปวนเจียไทยหรือประปวนตีประมุยประปวนปรามตีดหนึ่งโกนเอาไอ้กรงปารีกำหนดดำบันเพียข้างเล็กแค่บัดดำบองหมอปูสมบูดาวโบราณประสาทโปเรองโกจิตรานขนองจิตปรำโรยกันไล่ประสาทโปเรองโกแตงนุจรานก่อสร้างปีเอ็ดเราบะรลุมโกจีปุ่มนุกจิตตัวเนตากอบแตงรู้ปะเดมาเนาขนองปุ่มนุกนุที่โบราณสถานอ้อแตงนุนักปุ่มต้นบานเฟอร์กับนายสราวเชียวนาลายขนมสมัยก็สันติพิบระบอบสมัยเซียนุนุเซียมแต่งแต่โจรหมอลุยจีกว่าโยกโบราณวัฒน์ตามประสาทอนุขีเรื่อยๆดูจีประสาทกำเป่งเปลี้ยวจำง่ายตวงดับกิโลเมตรทางเล็กสวายเจประสาทเมบนประสาทบันเตียตีบขนมกรมประสาทบันเตียชมาร์จีดามบักไม้กรุบเขี่ยกรุบระบอบกรุบนิ่งเนื้อการนำเขี่ยบ่มพลิกบ่มพลางจีดไออย่างนี้ตาปูเก๋นำเขี่ยตัวรุมดอกจีดหรือนำเขี่ยตัวรุมดอกยกอำนาจนำใบบ่มพลางจีดนี่คือสมัวเอาเรื่องนี้เนี่ยไม่ได้ทราบจุดที่กรุบรับอ่านมันต่อไปนี้เต้าก็คือเจียมเมตการเรื่องแต่ผมอ้อมเมียนไซส์สปีจุ่มปูกบ้างแต่หนึ่งจับเนื้อจุ่มปูกเรื่องเวียดนาอนาคตในกัมพูชาบางยมสมเสร็จอำนาจสืบเผาเรื่องนาจิเคตกรบโลหินสิทานตะเป็นเส้นยามไงกล่าวยังจับดามปีจุ่มปูกตีมุยรุมลึกประวัติศาสตร์บ้างรับไงนี้สมออกคุณในเรื่องตามสตาร์ทจุ่มเรียบร้อย